ปะ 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 เลิกงานแล้วไปหากินปลาเผากับส้มตำกันปะเฮา ว่าซั้น ขอแค่เมียบอก ผัวพร้อมจัดให้ตลอดอยู่แล้ว บ่ว่าเมียสิอยากกินหยังก็สิพาไปกิน มื้อนี้อารมณ์ดี บ่แม่นหยังเด้ พากันเฮ็ดงานเมื่อยๆแล้ว มื้ออื่นก็สิเป็นวันหยุดแล้วนะครับ ก็พานางมากินเลยล่ะ เป็นรางวัลให้เจ้าของไปนำ แต่ละมื้อแต่ละเว็นนี่เฮ็ดงานมาเมื่อยๆแล้ว ก็หาแนวกินแซ่บๆแหน่ กินแต่หมูปิ้งหลายว่าซั้น อยากกินปลาเผาเปลี่ยนเมนู ก็ว่าเลยครับ มาฮอดก็ไปเลือกปลามาเลยหนึ่งตัว โตใหญ่เติบอยู่เด้อนี่ กินสองคนนี่ก็สิเบิดพอดีนั่นครับ ก็ได้ส้มตำมาพร้อมละ เพิ่นก็เตรียมน้ำจิ้มน้ำหยังให้ บอกเลยว่ากินอยู่ร้านนะครับ กับข้าวมาถึงนางก็บ่รีรอเลยล่ะ หิวแล้วว่าซั้น กินเลย ก็เลยว่ากินเลย กินก่อนเลย เพราะว่าผมนี่ต้องแก้เมื่อยซะก่อนน่ะนะ มื้อนี้มากินเป็นกับแกล้มแล้วครับ ข้าวบ่กินเลยล่ะ ได้น้ำแก้เมื่อยแก้วหนึ่ง ปลาเผา ส้มตำ โอ้ เข้ากันคักทุกคน โดนๆมากินเทื่อหนึ่งมันก็แซ่บเลยล่ะ แต่ก่อนนี่ผมมากินหรูอยู่ครับ แต่ตอนนี้ผมพักออกไปเข้ากะเช้านะครับ ผมจั่งมากินเทื่อหนึ่ง เพราะว่าบางมื้อเลิกงานผมกับนางก็สิกลับไปเฮ็ดกับข้าวกินกันอยู่ห้อง บางมื้อผมบ่อยากเฮ็ดกับข้าวกินอยู่ห้อง ก็ออกมาหาซื้อแนวอยู่แนวกินจั่งซี้ล่ะครับ กินสลับปรับเปลี่ยนกันไปเรื่อยๆล่ะ กินแต่เมนูฝีมือเจ้าของหลายมันก็เบื่อ ซื้อกินหลายมันก็เบื่อ ก็เปลี่ยนกันไปเรื่อยๆ หรือก็แล้วแต่โอกาสนำ มื้อใดคิดอิหยังบ่ออกก็มากินปลาเผา หรือว่าคิดอิหยังบ่ออกก็ไปกินหมูกระทะ กินไปกินมาคราวเดียวทุกคน ปลานี่เบิดไปแล้วล่ะเคิ่งโต โอ้ มื้อนี้ก็แซ่บคัก ก็เป็นรางวัลให้เจ้าของนำหั้นล่ะครับผม เฮ็ดงานมาเมื่อยๆแล้ว ก็หาแนวอยู่แนวกินให้มันแซ่บหั้นล่ะ อีกอย่างก็ออกมาหาเลาะหลิ้นเลาะหยังไปนำหั้นล่ะครับ บ่ได้ว่าออกมากินอย่างเดียว ออกมากินข้าวข้างนอกมันก็ได้ฟีลอีกแบบเด้ มันก็ได้นั่งคุยกันไปเรื่อยๆ คุยกันเรื่องนั้นเรื่องนี้ เฮ็ดงานมาเมื่อยๆ เฮาก็ได้ผ่อนคลายไปนำ บางเรื่องเฮาบ่สามารถเว้ากับผู้ใดได้ เฮาก็มาเว้านำเมียนี่ล่ะ เว้านำเมียสองคนนี่ล่ะ มันก็ ก็ม่วน ก็มีความสุขอยู่เด้ อยู่นำกันไปเรื่อยๆ ก็ใช้ชีวิตแบบนี้ล่ะครับผม ทุกมื้อนี้มีเมียเป็นหมู่ มีหมู่เป็นเมียแล้วล่ะ เป็นทั้งเมียเป็นทั้งหมู่ ผมก็อยู่แต่กับนางติดกันอยู่สองคนนี่ล่ะ ไปไสไปนำกัน คือว่าเป็นคู่หูกันเลยล่ะ บางเทื่อก็หยอกก็เล่นกันแฮง ก็เคียดให้กันก็มีเด้ ก็คนอยู่นำกันเนาะ มันก็ต้องมีหยอกมีทะเลาะกันบ้างหั้นล่ะ แต่ว่าทะเลาะยามใดก็ปรับความเข้าใจกันสองคนอยู่ห้องหั้นล่ะครับ ปรับความเข้าใจกัน คุยกันให้มันฮู้เรื่อง คู่ของเฮาก็จั่งสิบ่มีปัญหา ทะเลาะกัน เคียดให้กัน สิบ่หันหน้าเข้าโลกโซเชียลเด้อครับ สิหันหน้าเข้าหากัน คุยกัน ปรับความเข้าใจกันมากกว่า พอหันหน้าเข้าโลกโซเชียลแล้วบ่มีอิหยังดีเด้อ คนอื่นเห็นก็สิแม่นผิด คนอื่นเห็นก็เอาเฮาไปเว้าให้เฮาอีกหั้นล่ะ ผิดกันก็คุยกันสองคนนี่ล่ะ ปรับความเข้าใจกันแล้วก็คือจบล่ะครับผม